హే గాయ్స్, నమస్తే, అస్సలం alaikum. వెల్కమ్ టు మై ఛానల్ జుమేరా షేక్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను బాగున్నానండి. అందరికీ అడ్వాన్స్ హ్యాపీ న్యూ ఇయర్. టుడే సండే కదండి, ఫిష్ తీసుకొచ్చాం. ఫిష్ ఫ్రై చేద్దామని క్లీన్ చేస్తున్నాం ఫిష్. మన సబ్స్క్రైబర్ వచ్చేసి కామెంట్ పెట్టారండి, నేను నిన్న అప్లోడ్ చేశాను కదా వంకాయ పచ్చికారం, ఆ రెసిపీ గురించి కామెంట్ చేశారు. నేను వంకాయల్ని కనరెక్కకూడదు అని చెప్పాను కదండి, వాటినేమో వగరు అంటారంట. మరి కనరెక్కకుండా అంటారో మరి ఏమంటారో నాకైతే తెలీదు. మీకు ఎవరికైనా తెలిస్తే కామెంట్ చేయండి ఏమంటారు అని. ఓకే, థ్యాంక్ యూ అండి.
ఎలకలు అయ్యే. గజ్జి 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 మాలవను గజ్జి. చేపలు మొత్తం కట్ చేయడం అయిపోయిందండి. ఇంకా క్లీన్ చేస్తున్నాం. వాటర్లో వేస్తే చూడండి ఎంత వైట్గా ఎలా కనిపిస్తున్నాయో. ఇంకా నీళ్ళల్లో ఒక 4-5 సార్లు బాగా క్లీన్ చేసామండి చేపలు. అలా క్లీన్ చేసినవి తీసుకొని దాంట్లో కొంచెం ఉప్పు, కొంచెం పెరుగు వేసి కలపాలి చేపలకి బాగా పట్టేలా. ఒక 10 నిమిషాలు అలా ఉంచాలండి చేపలు, ఎందుకంటే దాంట్లో నీసు వాసన రాకుండా ఉంటుంది. 10 మినిట్స్ తర్వాత ఇంకా మళ్ళీ మనం వాటర్లో క్లీన్ చేసుకోవాలండి చేపల్ని. ఒక 2-3 టైమ్స్ క్లీన్ చేసుకొని ఇంకా ఫిష్ ఫ్రై చేయడానికి రెడీ అయిపోయింది. చూడండి ఎంత తెల్లగా కనిపిస్తున్నాయో చేపలు. క్లీన్ చేసి పెట్టుకున్న చేపల్ని మనం ఒక బౌల్లో తీసుకుందామండి. ఒక ప్లేట్లో పెట్టేసుకొని దానికి మసాలాలు మొత్తం పట్టిద్దాం. ముందుగా సాల్ట్ వేసానండి. సాల్ట్ వేసిన తర్వాత పసుపు వేసాను. ఈ పసుపు సాల్ట్ కొంచెం మిక్స్ చేసి ఇంకా అల్లం వెల్లుల్లి పేస్ట్, కారం వేసానండి. ఇది వచ్చేసేమో గరం మసాలా వేసానండి. గరం మసాలా అండ్ ధనియాల పొడి, జీలకర్ర పొడి, కొంచెం కార్న్ఫ్లోర్, కొంచెం పెరుగు వేసి మొత్తం ముక్కలకి బాగా పట్టించామండి. బాగా పట్టిన తర్వాత ఒక 10 మినిట్స్ కొంచెం చేప ముక్కలకి పట్టాలి కదండి ఆ మసాలా గ్రేవీ మొత్తం. పట్టిన తర్వాత నూనెలో ఫ్రై చేద్దాం. చేప ముక్కలకి బాగా గ్రేవీ పట్టిందండి. ఇంకా స్టవ్ ఆన్ చేద్దాం. స్టవ్ ఆన్ చేసి బాండీలో ఆయిల్ వేసానండి. ఆయిల్ హీట్ ఎక్కింది. హై ఫ్లేమ్ మీదే వేస్తున్నానండి ఫిషెస్ మొత్తం. హై ఫ్లేమ్ మీద ఒక 5 మినిట్స్ అలా ఉంచి చేప ముక్కల్ని అస్సలు కదలపకూడదండి. కదిలిస్తే ఏమవుతుందంటే దానికి ఉన్న మసాలా గ్రేవీ మొత్తం ఆ ఫిష్ మొత్తం పాడవుతుంది. అలా 5 మినిట్స్ హై ఫ్లేమ్ మీదే ఉడకనివ్వాలి. అవి ఉడికిన తర్వాత ఇంకా టర్న్ చేసుకోవాలండి. అప్పుడు దాని ముక్కలకు బాగా పట్టిద్ది. అది కూడా బాగా ఫ్రై అవుతాయి ఫిషెస్.
ఫిష్ ఫ్రై రెడీ అయిందండి, క్రిస్పీగా ఉంది. చేపల మీద ఆనియన్ జ్యూస్ అలా పిండేసి ఆనియన్ నంచుకొని అలా ముక్క కొరికితే సూపర్ టేస్ట్ అండి. ఒకసారి ట్రై చేయండి మీరు ఫిష్ ఫ్రై, ఎలా ఉందో కామెంట్ చేయండి. అండ్ వీడియో లైక్ చేయడం మర్చిపోమాకండి. సబ్స్క్రైబ్ చేయని వాళ్ళు ఎవరైనా ఉంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ మై ఛానల్ జుమేరా షేక్. బాయ్.